땅의 젖을 다 먹고 바싹 바싹 자란 말 기말문대 산에 신이 부러워 이년의 가을이 돌아오면 누렇게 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 누려운 거절 고구를 고소한 아저씨 에이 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 레오려라 신이들 활발 부려라 땅의 젖을 다 먹고 바삭바삭한 사랑한다 제가요. 전국에 가면 안산에 사안이 돼서 사시던 할머니, 할아버지들 많이 와 계세요. 그런데 제가 무슨 노래를 불러주셨나요? 먹으나 이구나 곳까지 쌓이자 하늘의 고객님 딱에는 자동작 먹구나 먹구나 나 너무 고객님의 생산 나의 나의 존재 나의 존재 하하하 하하하 하필 하필